ইয়া 40-এ ন দে মাইনষে? হদ্দে তিন্না মরদ ফোয়াল তাইলে 3 দিন আগে দন ফরিবো। আচ্ছা, এ ফতোয়া অখন কিতা ফতোয়া আছে? 40-এ 40-এ। তিন্না মরদ ফোয়া তাইলে 3 দিন আগে দন ফরিবো। তিন্না মরদ ফোয়ার লই ফাতিহার লই কি সম্পর্ক? অরা হয় হতা। ইয়ান মানি 40-রে লারিয়েরে 37 দিনে টানি ফেলাইয়ে, 4 দিনরে লারিয়েরে 5 দিনে নিয়ে। মানে লারি দিতে ফুরাই গেল। অথচ কোরআন শরীফে হদ্দে, "وذكرهم بأيام الله لأنه لكل صبار شكور." নির্দিষ্ট সময়ে ফাতিহা গরো, নির্দিষ্ট সময়ে ফাতিহা গইল্লে এর ভুতর নিয়ামত লুকি রইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। নির্দিষ্ট সময়ে ফাতিহা গরো। 4 দিনে গরিবেন দে, 5 দিনে হনো দিন ন গরিবেন আর। আসরর আগে ফাতিহা, ফল ফুরুট ফাতিহা দি ফেলাইবে, মগরিবর নমাজ ফরি ভাত্তুন খাবার শুরু গরিবে। রান্না বান্না ফাতিহা বেগ্গিন মগরিবর আগে দি ফেলাইবেন। 4 দিনে ফাতিহা, মগরিব গেলে গই ব্যবসা 5 দিনে অই যাইবো। হ্যাঁ, ফাতিহা বেল ডুবিবার আগে দি ফেলাইবেন 4 দিনের দিন। ফলিয়ার ফাতিহা দি ফেলাইবে দে দিয়ে, ভাত ফাতিহা দি ফেলাইবে দে। আজিয়া হই এলা, 4 দিনে হডে ফাইলে? ওবা 4 দিনের দলিল লঅ, আলেম অলরে হইদ্দি, ইতারারে ন। কোরআন শরীফর আয়াত দিম, 4 দিনের দলিল দিয়েরে কোরআন শরীফর আয়াত দিম আঁই। উগ্গা হলম দি লেখিবা ফাইল্লে। হনো উগ্গা মানুষ মারা গেল, হনো উগ্গা মানুষ মারা গেইয়ে, মারা গেইয়েরে ইবাল্লাই 3 দিন শোক ফালন গরন ফরিবো। হদিন? চুলর হন ন জালিবা, মাথাত তেল ন দিবা, দাড়ি মুছ ন হাডিবা, দোলাইয়া হঅর ন ফিন্দিবা, স্বামী স্ত্রী দেখা ন গরিবা, নখ ন হাডিবা, এইনরে হয় দে শোকাহত। শোক ফালন গরন। ইনরে কি হয় দে? শোক ফালন গরন। ইন গম গরি খেয়াল গইজ্জো। শোক ফালন গরন। ইন উগ্গা উগ্গা মসলা বউত। শোক ফালন গরন। হদ্দে হাদিস শরীফে হদ্দে শোক ফালন 3 দিন। শোক ফালন 3 দিন। ভাত রাঁধিবে, ন রাঁধিবে। আরাইল্যা ফারাইল্যা রাঁধি বাড়ি আনিয়েরে ইতারার মধ্যে খাবাইবে। আরাইল্যা ফারাইল্যা রাঁধি বাড়ি আনে না ন আনে? খাবাইবে। হদ্দে 3 দিন যেত্তে গিয়ে, তারফর দিন ইবা হন দিন? এবেলা মাতো না। 3 দিন গেলে গই ইবা হন দিন? 4 দিন। এবেলা 4 দিনের করণীয় কি? হদ্দে 4 দিনের করণীয় দে, মানুষ মরি গেইয়ে দে, ইবার সম্পত্তি বন্টন গরন, ইবার ভাই বইনর ভিতরে সম্পত্তি বন্টন গরন, ইবার গোলার ধান হদুন আছে ভাগ গরন, সন্দুকর টিয়া হদুন আছে ভাগ গরন। মরদ ফোয়ায় 1000 টিয়া ফাইলে মাইয়াফোয়ায় 500 টিয়া ফাইবো, জবিন মরদ ফোয়ায় দুখানি ফাইলে মাইয়াফোয়ায় একখানি ফাইবো। এইভাবে ওয়ারিশ অলর ভিতরে সম্পত্তি বন্টন গরো। বিসমিল্লাহির রহমানির রহিম। وإذا حضر القسمة، وإذا حضر، আবার সাব তাইলে বেশি খুশি। وإذا حضر القسمة। কোরআন শরীফর আয়াত। হদ্দে যখন কিসমত বন্টন গরিবার সময়, হন দিন না? 4 দিনর দিন। এতাল্লাই বুড়া বুড়ি অলে হইতো, "মাইনষে যাইতে ন যাইস, 4 দিন ভর থাক।" 4 দিন ভর কিল্লাই থাইকতে হইয়ে না ন জানে, বেগ্গুনে জানে। 4 দিন ভর থাইকতে হইয়ে দে, মাইয়াফোয়া ইবা সম্পত্তি লই যাইবার লাই। وإذا حضر القسمة, কিসমত বন্টন গরিবার টাইম 4 দিনর দিন। হদ্দে সম্পত্তি বন্টন গরন ফইল্লে 1 ঘন্টায় 2 ঘন্টায় অইতো ন, মাদানকে মাদান লাগিবো। আরাইল্যা ফারাইল্যা সর্দার মাতবর ডাকন ফরিবো, মেম্বার চেয়ারম্যান ডাকন ফরিবো। তই ইতারা বেগ্গুন একখানো থাইলে এদিন উগ্গা খানা ফিনার দরকার আছে। তই হদ্দে ইতারাল্লাই খানা জোগাড় গরো, এই খানা জোগাড় গইল্লে ইবা, أولي القربى واليتامى والمساكين فارزقوهم منه، فارزقوهم منه। হদ্দে এদিন খানা যিবা জোগাড় গইজ্জো, ইবাত্তুন মেম্বার চেয়ারম্যানও খাইবো, ফারার সর্দার মাতবরও খাইবো, ইবাত্তুন এতিম অলও খাইবো, মিসকিন অলও খাইবো। তোঁয়ারা এডিল্যা মইয়তর মালত্তুন উগ্গা খানা জোগাড় গরো, সম্পত্তি বন্টন গরিবার দিন। ইবার নাম অইয়ে দে 4 দিন্যা, খানা অইয়ে দে 2 নম্বর, সম্পত্তি বন্টন অইয়ে দে 1 নম্বরত। সম্পত্তি বন্টন অইয়ে দে 1 নম্বরত, 1 নম্বরত সম্পত্তি বন্টন। وإذا حضر القسمة, কিসমত মানি সম্পত্তি বন্টন গরন। তো বন্টন গরি এলা দেখা যাদ্দে বইন অলে দুখানির দরে ফাইয়ে, ভাই অলে চাইরখানির দরে ফাইয়ে। তো হঅন ফরে দে ভাই, আজিয়াত্তুন তোরা আঁর বাফর সম্পত্তির মালিক অইয়স। কিল্লাই আঁর বাফ মারা গেইয়ে, তোরা সম্পত্তির মালিক অইয়স। তই খতিয়ানে হদ্দে, তোরা দুহানি, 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 দুহানি ফাবি। এহন কি মাঢত যাইয়েরে ভাগ গরি লবি লবি? কি গরিবি তোরা এক্কানা হ। তই বইন অলে হইবো দে, অ ভাই, আল্লার ডর তোরার কলবত আছে দে, তোরা আল্লাওয়ালা মানুষ দে, আজিয়া 4 দিনর দিন আঁরার সম্পত্তি ন ভাই দি ফেলো। তই সুতরাং আঁরা আজিয়া নিতাম ন, যেত্তে সময় অয় এত্তে লই যাইয়ুম, আজিয়াত্তুন তোরা চইফুরি হা, তোরা আঁরার ভাই, আঁরা তোরার ভিডাত আইস্যুম, আঁরা বঅর ভিডা উঁরি যাইয়ুম, অ ভাই তোরাত্তুন দুয়া হানা ফিনা হাইয়ুম, আসা যাওয়া গইজ্যুম, তোরা হা, আঁরা যেদিন্নে দরকার অয় এদিন্নে লই যাইয়ুম। তইলে এই এদিন অইতে বলে বইন অলে যেত্তে এজাজত দিয়ে, ভাইয়ল্লাই সম্পত্তি বেগ্গিন হালাল অই গিয়ে। আবার হঅ না সুবহানাল্লাহ। বইন অলে এজাজত দি দিলে ভাইয়র সম্পত্তি ভাইয়ল্লাই কি অইয়ে? আর যদি সম্পত্তি ভাগ ন গরো, মেম্বার চেয়ারম্যান ন ডাকো, কুইশ্যাল ভাগ গইজ্যো, তরমুজ ভাগ গইজ্যো, নারিকেল ভাগ গইজ্যো, মুড়ি ভাগ গইজ্যো, বইন অলরে এক গাট্টি এক গাট্টি দিয়েরে, যা গই বইন, তোর গুষ্টি লই হা গই হইয়ো। সম্পত্তির হনো কথা? তারপর দিন অইতে সম্পত্তির কথা উল্লেখ ন গরে দে, বইনর সম্পত্তির কথা উল্লেখ ন গরে দে। 5 দিনর দিন বইন অলর সম্পত্তি যে চউফুরি হাইয়ে, ইতে বলে হারাম হাইয়ে দে, ইতে হজ গইল্লে অইতো ন, শবে কদর যাইলে অইতো ন, শবে বরাতত যাইলে দোয়া কবুল অইতো ন। গাইল দিবে না আর হনো? দিবে না গাইল। কেনে হই বুলিয়েরে, বইন অলত্তুন এজাজত লইলে অত সুন্দর। আর বইন অল এইল্লে কঠিন ন, ন বলে কিয়া? আর বুড়া বুড়ি উগ্গা সল্লুক কইতে হদে কি? হদে ভাইয়ে চাচে দে উঁচা, চুঁচা, উঁচা, বইনে বাঁধে দে মোচা। ভাইয়ে উগ্গা উঁচা চাচে বইনরে মারিবাল্লাই, আর বইনে উগ্গা মোচা বাঁধে দে ভাইয়রে হাবাইবাল্লাই। বইন অল দয়ালু, বইন অল দয়ালু। হঅ বুলি হঅ না, একবারে লুকাই রাখি হঅ। 20 বছর গেইয়ে গই। বইন আইস্যে। এবারে ভাইয়ল্লাই ভাত ফানি লই আইস্যে। অ বইল্লে, বইন, আঁত্তু ডর লাগে দে, আঁর ভাইয়রে হইতাম, মাইনষর ফোয়া বিদেশ দের দে, আঁত্তু এক্কানা মনে হর, আঁর উগ্গা ফোয়া বিদেশ দিতাম। আঁই আঁর ভাইয়ত্তুন এক গন্ডা এক করন নিতাম ন। ইন আঁর ভাইয়রে জীবনে হাইবাল্লাই দি ফেলাইয়ুম। হনে বাদে আঁর ফোয়া বিদেশ ফার গরি তারে দে দুন টিয়া দিতু হঅ, বেগ্গিন আঁত্তুন রেজিস্ট্রি গরি লই ফেলাইতু হঅ। আঁই আঁর ভাইয়রে হইতাম ডর লাগে দে। বইনরে হত বুঝা বুঝাইল ভাইয়র বউয়ে। হ্যাঁ, ভাই আইবার আগে মসল্লাক্কান লই বই গির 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 হাঁফের, তসবি ফরের। তই এতিন বুঝো হইয়ে দে, মাইয়াফোয়া হরিল্লা হারামি চঅ। মাইয়াফোয়ারে মাইয়াফোয়া দি ন ফারে, এত হাজার গো হই দি। হ্যাঁ? হদে আইস্যো না, হদে আইস্যি তো। হদে তোঁয়ার তরফে তো অইন্য আইস্যি। হদে বেখন, হদে বেখন, তোঁয়ার বইন 3 নম্বরে বিয়েরি। দিয়ে না একবার রাগ তুলি দিছে গরি। ইতা হদে আল্লাহ বাট্টার ন বাড়িছি, তিরিক্কে ডাক। এত্তে দুনিয়ার নাই আধা বেহোশ পেশাব গরিবার ঠেবি। তে হদে সম্পত্তি থই দিস যে না? আঁই আজিয়া মাইনষে আইল হাডি, বাইল হাডি নের গুদে আঁই সামালি রাখি দেই, খাজানা বাজানা দি ধরি রাখি দেই। আর সম্পত্তি নিতে আইস্যস যে না? আর তোরা আইও হোনায় হোনায় দি, ওই তুনি কিনি গরি, ওই তুনি কিনি গরি, ওই তুনি কিনি গরি। ইন কি গম মাইল্লা দিন অইয়ে না কিছু? আচ্ছা, কার হতা? এ বইন ইবার জাগাত যদি উগ্গা ভাই অইতো, ভিডার মইধ্যে 40 হাত আছে, চাইর ভাইয়ত্তু 10 হাত গরি ন ফরিবো? যদি বড় ভাইয়ে হয়, "অ ভাই, আঁর বাপ্পা ছোড হালে মরি গেইয়ে, আঁই তোরারে হোলত হাঁদত লই ফাল্লি, আঁই তোরাল্লাই বড় মিন্নত গইজ্যি, এহন আঁত্তু ফোয়াছা বাড়ি গেইয়ে, তোরাত্তু যে ফোয়াছা ন অয়, ভাই রে ভাই, 1 হাত 1 হাত গরি তিন ভাইয়ে 3 হাত জাগা আঁরে দেছ না, আঁর ফোয়াল্লাই এক্কান ফরত গরি ঘর দুয়ার বাইন্তাম।" ছোড ভাইয়ে ফোঁরা এক্কান লই হইতে আবার হঅ তো। কল্লা লই ফেলিম না আবার হঅ। ঠিক নে? মনত আছে না ইয়া? হঅ। তো ভাইয়ে এক ফোঁরা দিয়নে রাজি নেই। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.